பெயர் வருவதற்கு முன்பதாக யூத் இவாஞ்சலிசம் பிரேயர் டீம் என்று தான் பெயர் இருந்தது. එතකොට මම පළවෙනි වතාවට අපේ ටීම් එක මම හිතන්නේ බුලත් සිංහල ප්‍රදේශයේම තමයි අපේ කැම්ප් එකක් විදියට කරන්න අපි ආරම්භ කරේ. நாங்கள் முதலாவது இந்த வாலிப முகாமை நாங்கள் புலத் சிங்கள ගීකිනගන්දිල தான் நாங்கள் செய்திருந்தோம். ඉතින් ඒ කාලේදී අපි දන්නවා මේ ඉන්න අපේ ෆවුන්ඩර් සිස්ටර් මගේෂි. நான் தான் ஸ்தாபக சிஸ்டர் மகேஷி. ඉතින් දැන් එයාට අවුරුදු 24ක් වෙනවා. எனக்கு 25 வயசு ஆகிறது. එයාගේ ඩීටේල්ස් ඔයාලා දන්නවා ඇති කියලා මම බලාපොරොත්තු වෙනවා. அவங்கள குறிச்சதான காரியம் உங்களுக்கு தெரியும் என்று சொல்லி நான் நினைக்கிறேன். තම කාලය යනකොට එයා මීරතට වෙනස් විදියට මේ ස්ථානයට එන්න පුළුවන්. இன்னும் கொஞ்ச காலம் போன பிற்பாடு அவங்க கொஞ்சம் வேற மாதிரி இந்த இடத்துக்கு வரலாம். ඒ වගේම එයා තමයි ආරම්භ කරලා ප්‍රේයර් එක පටන් අරගෙන ඒ විදියට ගොඩක් දේවල් කරගෙන ගියේ. அவங்க தான் ஆரம்பிச்சு இந்த காரியங்களை செய்து கொண்டிருக்காங்க. පළවෙනි කැම්ප් එක කරනකොට එයා තමයි එයා සහ බ්‍රදර් මිලාන් කියලා කෙනෙක් එක්ක එකතු වෙලා තමයි චර්ච් එකේ බ්‍රදර් මාර්ක් හැමෝම එකතු වෙලා තමයි පළවෙනි මීටින් එක තියලා තියෙන්නේ. முதலாவது யூத் கேம்ப் செய்யும் பொழுது கீகினகந்தையில் நாங்கள் செய்திருந்தோம். அப்போக்குள்ள எங்களோட பிரதர் மார்க் இன்னும் மிலன்னு சொல்ற சகோதரர்கள் எல்லாம் எங்களோடு கூட இருந்தார்கள். ඊට පසුව තමයි මම සිස්ටර් මගේෂිත් එක්ක මීට් වෙන්නේ. මගේ තාත්තා මාව එක්කන් ගිය මීටින් එකදී මට යාව මුණ ගැහෙනවා. அதுக்கு பிற்பாடு தான் சிஸ்டர் விமாசியை நான் கண்டிருந்தேன். விமாசியோட அப்பா பாஸ்டர் வந்து ஒரு மீட்டிங்க்கு போயிருக்கும் போது அப்பொழுதுதான் எனக்கு விமாசியை தெரியும். එතකොට මම ඒ අවස්ථාවේ තමයි කතා කරලා මම හිතන්නේ පස්වෙනි මාසේ තමයි මම එයාත් එක්ක ජොයින් වුණේ. 5ஆம் மாதம் 24. 2024 5ஆம் மாதம் மாதிரி தான் நாங்கள் மீட் பண்ணியிருந்தோம். ඊට පස්සේ තමයි අපේ පළවෙනි ටීම් එක අපි කරාට පස්සේ නැවත වතාවක් අපි දෙවෙනි පාරට අම්පාරට යන්න අපි ආරම්භ කරා. நாங்கள் முதலாவது அந்த யூத் கேம்பை செய்து முடிஞ்ச பிற்பாடு நாங்கள் அடுத்ததாக அம்பாறை மாவட்டத்துக்குள்ளே நாங்கள் யூத் கேம்ப் செய்வதற்காக கடந்து போயிருந்தோம். එතකොට අපිත් එක්ක ගොඩක් ටීම් එකක් ඉන්දියා බ්‍රදර් මාක් ඒ වගේම විදූෂන් ප්‍රියා ඔය විදියට ගොඩක් අය ශාලෝම් ඒ වගේම අපේ කවුද සිස්ටර් නිශාන්දනි එයාගේ හස්බන්ඩ් ඒ වගේම ගොඩක් කට්ටිය හිටියා. இப்போ சொன்னதான அவ்வளோ பேரும் அந்த நாட்களில் எங்களோடு கூட இருந்தார்கள். ඉතින් අපිව ඒ හැම තැනටම එක්කන් ගියේ මේ ගෙස්සමන් ගොස්පල් චර්ච් එකේ ඉන්න දේවගතිතුමිය වෙන සිස්ටර් රංජනී තමයි. எங்களை அந்த இடத்துல எங்களை கூட்டி கொண்டு போனது இந்த சபையில் இருக்கிறதான அசிஸ்டன்ட் பாஸ்டர் ஆகிய சிஸ்டர் ரஞ்சனி அவர்கள் தான் எங்களை கூட்டி கொண்டு போனார்கள். ඉතින් අපි අම්පාර ප්‍රදේශයේ ජයගත්තා. நாங்கள் அம்பாறை மாவட்டத்தில் நாங்கள் வெற்றி பெற்றோம். ඊට පස්සේ නැවත වතාවක් කිලිනොච්චි වල ගොස්පල් ෂෙයාරින් එකට ගිහින් තිබ්බා. அதுக்கு பிற்பாடு நாங்கள் கிளிநொச்சி மாவட்டத்திலே கர்த்தருடைய சத்தியத்தை அறிவிக்கும்படிக்காக சென்றிருந்தோம். එහිදී තමයි අපේ youth evangelism fellowship එකේ main leader brother ක්‍රිස්ටිත් අපිත් එක්කලා එකතු වුණේ. அப்போக்குள்ள தான் நம்ம யூத் இவாஞ்சலிசம் ஃபெலோஷிப்ல இருக்கிறதான மெயின் லீடராகிய சகோதரி கிறிஸ்டி எங்களுக்கு நாங்கள் கண்டோம். එයා ටිකක් බලන්න ලොකුවට සිංහෙක් වගේ හිටියද යාට තාම අවුරුදු 21යි. அவங்கள பார்க்கறதுக்கு பெருசா சிங்கம் மாதிரி இருந்தாலும் அவருக்கு இப்போ தான் 21 வயசு ஆகுது. ඒ වුණාට ගොඩක් ලස්සනයි. ஆனாலும் அவர் ரொம்ப அழகானவர். අපේ ටීම් එකේ හැම්සම් විදියට ඉන්න එයා තමයි. எங்க டீம்ல வந்து ஹேண்ட்ஸமா இருக்கிறது அவர் தான். ඒ වගේම එතකොට අපිට brother එලිනන් අපිත් එක්ක එකතු වෙලා හිටියා. சகோதரி எலிலன் எங்களோடு கூட இருந்தார். නම් වශයෙන් කියන්න බෑ ගොඩක් දෙනෙක් ඒ දවස්වලදී අපිත් එක්ක එකතු වුණා. பெயர் பெயரா சொல்ல முடியாது ஆனாலும் அவர்கள் எல்லாம் எங்களோடு கூட ඒ இருந்தார்கள். වගේම මැලේසියා ප්‍රදේශයේ අපිත් එක්කලා ටීම් එක එකතු වෙලා අපේ එඩිටින් කටයුතු නම් ගොඩක් දේවල් වලට අපිට brother දුෂාන් උදව් කරනවා. மலேசியால இருக்கிறதான சகோதரன் துஷான் அவர் வந்து இந்த போட்டோ எடிட் எல்லா காரியத்தையும் அவர் முன்னிட்டு அவர் செய்து கொண்டிருக்கிறார். මම බලාපොරොත්තු වෙනවා ඉදිරි මීටින් වලදී ඔවුත් අපිත් එක්ක මේ වගේ ස්ථානින් ඉන්නේ. நாங்கள் விசுவாசிக்கிறோம் வருகிறதான நாட்களில் அவரும் எங்களோடு கூட இருப்பார் என்று சொல்லி. යනකොට අපිත් එක්කලා නැවත එකතු වෙනවා brother බාබු ඒ වගේම ශිරාන් ඔනේෂන් brother ජාකෝබ් ඒ වගේ ගොඩක් කට්ටිය අපිත් එක්ක එකතු වුණා. இப்படி அந்த நாட்கள் கடந்து போகும் பொழுது எங்களோடு கூட இவர்கள் எல்லாம் இணைந்து கொண்டார்கள். ඊට පස්සේ අපි බලංගොඩ හැටන් බණ්ඩාරවෙල මේ වගේ අපි බොහෝ ස්ථානවල ස්වාමීන් වහන්සේගේ වචනයත් උන්වහන්සේගේ සුභාරංචියත් යෞවනයන් අභියසට අරගෙන ගියා. அதுக்கு பிற்பாடு பலங்கொடை ஹெட்டன் பண்டாரவலை என்கிற பிரதேசத்துக்குள்ளே கர்த்தருடைய சத்தியத்தை எடுத்துக்கொண்டு நாங்கள் வாலிப முகாம்களை நாங்கள் நடத்தினோம். ඊට පස්සේ අපේ ටීම් එක ස්ථාවරත්වයකට ආවා. எங்களுடைய டீம் அதுக்கு பிற்பாடு ஒரு
ස්ථීරத்துக்குள்ள வந்தது. ඒ කියන්නේ අපි ටීම් එකක් විදියට ෆවුන්ඩර් සිස්ටර් මගේෂ් ඉන්දියා බ්‍රදර් ක්‍රිස්ටි කෝඩිනේටර් කෙනෙක් විදියට ඉන්නවා. சகோதரி மகேஷ் இருக்கிறாங்க, மெயின் லீடர் கிறிஸ்டி இருக்கிறாங்க. ඒ වගේම මාත් බ්‍රදර් මාකුත් වර්ෂිප් ලීඩර්ස්ලා වගේ සේවය කරනවා. சிஸ்டர் விமாஷி பிரதர் மார்க் அவங்க வந்து வர்ஷிப் லீடரா இருக்கிறாங்க. ඉතින් බ්‍රදර් චාකෝ අපිත් එක්කලා ඉන්නවා. එයා අපේ අධීක්ෂක කෙනෙක් විදියට සේවය කරනවා. சகோதரன் ஜாக்கோப் இருக்கிறாரு, அவர் வந்து ஒப்சவரா இந்த இடத்துல இருக்காரு. ඒ වගේම අපිත් එක්කලා බොහෝ දෙනෙක් ඉන්නවා. අපේ කැමරාමෑන් කවුද නිලවල් ඉන්නවා. எங்களுடைய கேமராமேன் நிலவன் இருக்காரு. අපේ කොයා ටීම් එකක් තියෙනවා. බ්‍රදර් අභිෂාක් ඉන්නවා. සිස්ටර් ශාරෝන් ඉන්නවා. சிஸ்டர் ஷாரோன், பிரதர் அபிஷேக் இருக்காங்க. බ්‍රදර් ඔනේෂන් ඉන්නවා. சகோதரன் ஒனேசன் இருக்காங்க. ඒ වගේම අද දවසේ මේ ඉස්තරේ නැති අයත් ඉන්නවා. இந்த இடத்துல இல்லாதவங்களும் இருக்காங்க. ඒ වගේම අපේ සංගීත අතින් අපිට බ්‍රදර් රොෂාන් අපිත් එක්ක ඉන්නවා. மியூசிக் சம்பந்தமா எங்களுக்கு ஹெல்ப் பண்றதாங்க சகோதரன் ரொஷான் இருக்காரு. ඒ වගේම අපිත් එක්ක නම් වශයෙන් කිව්වේ නැතුණාට බොහෝ දෙනෙක් ඉන්න අපහසුතාව තිබෙනවා. ඉතින් අපේ ටීම් එක බොහෝ විශාල වුණු ටීම් එකක්. பேர் பேரா சொல்ல முடியாவிட்டாலும் எங்களுடைய டீம் வந்து பெரிதான ஒரு டீம்.